좋아요 눌렀어요? 구독 눌렀어요? 빨리 좋아요 누르고 영상 보자. 감사합니다. 여러분 안녕하십니까? 장이스팀장입니다. 독도들이 땅! 여러분 오늘 소개해드릴 카약은 독도라는 카약을 한번 소개시켜드릴 건데요. 일단은 이름부터 막 애국심이 막 철철 넘치잖아요. 이름이 독도야. 독도. 자, 우리 독도 섬이 되게 작죠? 전 세계에서 가장 작은 페달 카약이에요. 그래서 이름은 독도라는 이름을 가지고 있어요. 저 보이네? 저 보여? DOKDO 이렇게 하니까 또 독도가 아닌 것 같긴 한데, 자, 독도라는 이름을 가진 카약을 한번 소개시켜드리겠습니다. 일단 한번 보고 가시죠. 자, 이거 너무 작아가지고 화면에 그냥 담기네. 이게 독도라는 카약입니다. 여러분, 독도의 재원에 대해서 간단하게 설명을 해드릴게요. 일단 독도 같은 경우는요, 여러분, 길이가 2m 50이에요. 자, 독도는 길이가 2m 50에 폭이 88cm 정도 나오거든요. 근데 여러분, 카약 폭이 88cm가 좁은 카약이 아니에요. 독도 같은 경우는 짧고 좀 이렇게 넓어요. 그래서 안정성이 나쁘진 않아. 물론 발칸처럼 1m 이 정도는 아니어가지고 이거 작은 거 아니야? 이렇게 생각할지는 모르지만 88cm 정도면은 폭이 좁은 카약은 아니라는 겁니다. 일단은 길이는 2m 50, 폭은 88, 무게가 25kg예요, 여러분. 무게가 25kg예요. 그런데 저는 이거 일반적인 분들한테는 추천을 많이 잘 안 드려요. 독도를 사러 오시면 웬만하면 좀 발칸을 좀 가격 차이가 그렇게 많이 나지가 않다 보니까 발칸 좀 위주로 많이 추천을 하긴 하는데, 이 독도는 어떤 분들한테 좋냐면은, 이 독도 같은 경우는요, 길이가 좀 짧잖아요. 짧고 가볍잖아. 그래서 우리가 보통 카약을 이 가로바에다가 이렇게 실는단 말이야. 차량의 가로바를 달기가 조금 애매하신 분들, 차량의 가로바에 올리지 않고 우리가 트렁크에 카약을 쏙 집어넣어서 타고 싶으신 분들이 많이 선택하시는 카약입니다. 그래서 독도는 실제로 가로바 없이 차량 내부에다가 이렇게 넣어서 보관하시는 분들도 많아요. 물론 소형 SUV 차량 이런 거는 안 됩니다. 안 되고요. 소렌토 이상급은 돼야 될 거예요. 소렌토 이상급은 뒷좌석 폴딩하고 이렇게 밀어 넣으면 들어가요. 그런데 나는 그렇게 추천을 하지 않아요. 왜? 낚시를 하고 나면 우리가 카약에 막 오염물질도 많이 묻고 막 이러잖아. 물기도 막 있고. 그런데 이렇게 밀어 넣으면 차가 좀 지저분해지지 않을까요? 제 생각입니다. 그래서 웬만하면은 그 가로바 위에다 올려서 갖고 다니시는 게 좋아요. 그런데 그럴 상황이 안 되시는 분들한테는 독도는 괜찮은 선택이 될 수도 있다라는 거죠. 그리고 보관 장소가 좀 마땅치 않으신 분들, 카약 하면 대부분이 보관 장소 때문에 걱정을 많이 하시거든요. 보관 장소가 마땅치 않으시는 분들은 얘가 엘리베이터에 실립니다, 여러분. 엘리베이터에 실려요. 그래서 실제로 이렇게 들어가지고 이렇게 갖고 와서 엘리베이터에서 실어가지고 집에 올라가서 베란다에다 보관하고 계시는 분들도 생각보다 많다는 거야. 그만큼 작고 컴팩트해요. 자, 그런데 물론 이 작고 컴팩트하면서 나오는 단점도 있어요. 장점만 얘기하면 안 되지. 단점 같은 경우는 카약이 짧고 넓기 때문에 좀 우리가 이제 페달질하고 앞으로 가다 보면 좀 카약이 뒤뚱뒤뚱해. 카약이 또 이렇게 뒤뚱뒤뚱 카약이 이렇게 뒤뚱뒤뚱 이렇게 가요. 자, 그리고 속도가 그렇게 빠르지 않다는 점. 여러분, 제가 카약은 말씀드렸죠? 길수록 속도가 빠릅니다. 그래서 얘 같은 경우는 2m 50밖에 안 되기 때문에 좀 짧아서 속도적인 면에서는 조금 손해를 보셔야 됩니다. 속도 한번 살펴보러 볼까요? 이거 뭐야, 이거 해치입니다. 해치 너무 귀엽지 않아요? 해치 너무 귀엽잖아. 일단 물이 들어갈 수가 없는 구조의 해치고요. 자, 이렇게 하면 여기에 또 깨알같이 이게 보관함이 있어요. 물건을 보관함을 가지고 있고, 자, 얘 같은 경우는 이제 우리가 들고 이렇게 자꾸 당겨서 이제 이동할 때 사용을 하고요. 얘는 이제 물 빼는 건데 뭐 잘 쓰진 않습니다. 자, 그리고 여기는 페달을 놓을 수 있게 이렇게 되어 있고요. 이 구멍에는 이제 페달이 들어가는 구멍이죠. 우리가 여기에다가 페달을 넣어서 부르면 앞으로 갈 수 있게 페달이 들어가게 됩니다. 자, 의자는 지금 얘 같은 경우는 구형이라서 이렇게 나와 있는 거고요. 신형 같은 경우는 이거보다 높이도 조금 높아지고 여기에 시트 오거나이저도 추가가 되고요. 이 뒤에
가방 같은 것도 이렇게 달리게 돼요. 얘는 구형이니까 그런 걸 감안해서 보셨으면 좋겠어요. 그리고 이거는 방향타도 이게 구형이고 요즘 같은 경우 알루미늄 좋은 걸로 나오기 때문에 이것도 그냥 참조만 해주세요. 왼쪽을 하면 왼쪽 가고 오른쪽 하면 오른쪽 가고 이렇게 하면 자 이제 아시죠? 자 이런 식으로 이 뒤에 공간 같은 경우에는 우리가 작은 우유 박스 정도는 놔도 될 것 같은 사이즈네요. 자 그리고 얘 같은 경우는 이렇게 손잡이가 이렇게 기본적으로 탑재가 되어 있죠. 그리고 여기 보십시오. 여기 푹 들어가고 여기 보이십니까? 여기에는 보통 이제 우리가 뭐 따로 이제 가이드를 꽂아서 쓸 수도 있는데 여기다 그냥 가이드를 꽂으면 얘가 이게 그렇게 플라스틱이라서 강하지는 않잖아요. 그래서 보통 스테인레스 같은 걸로 이렇게 가공을 해서 우리가 여기다가 가이드 같은 거를 설치해서 쓰시는 분들도 많이 계십니다. 자 여러분 어떠십니까? 굉장히 작고 컴팩트하지요. 하지만 보관 장소가 있거나 가로가가 있으신 분들은 웬만하면 이거보다 조금 더 큰 발칸 같은 모델 보는 거를 추천해 드립니다. 저는 정직하니까요. 사실대로 얘기해야 돼. 자, 아무튼 이렇게 생겼습니다. 아마 여러분 우리나라에서 가장 많이 팔린 카약이 아마 독도일걸요 여러분? 아마 독도가 제가 알기로 판매량이 제일 높았던 게 독도로 알고 있습니다. 그래서 어디선가 암암리에 바다 호수 이런데 떠있는 독도가 굉장히 많을 수 있어요. 아무튼 이렇게 작고 컴팩트한 카약 독도를 소개해드렸습니다. 그런데 여러분 제가 독도 끝판왕을 섭외해놨다. 이름하여 독도 AMG를 카약을 한번 섭외해놨어. 여러분한테 소개해드리려고. 자 미친 독도를 제가 섭외해놨습니다. 자 독도 끝판왕. 자 나도 정신병자인데 나보다 더 정신병자가 있어요. 저희 카야커 회원분 중에 도르도르라는 친구가 있습니다. 여러분 이 카약은 거의 가라앉기 직전이에요. 독도의 끝을 보겠다고 지금 미친 튜닝을 진짜 이거 미친 것 같아. 이거를 튜닝하는 사람이 있습니다. 그걸 오늘 공개할 거예요. 신청 봤으니까 풀 튜닝 독도도 같이 바로 이어서 한번 보도록 하겠습니다. 자 보러 갈까요? 잠깐만. 자. 야 이거 뭐야? 여러분 이거 전체 샷 한번 보고 가자. 아 여러분 여기서만 봐도 이게 독도가 맞나 싶죠. 진짜 이거 미쳤습니다 이거. 자 전방에서 한번 봐보자. 우와 우와 이게 보이니까 여러분 이게 독도예요. 이게 독도. 와 이거 독도를 세상에. 야 이거 독도에다가 무슨 짓을 해놓은 거야 여러분. 이제 미친 것 같아요. 독도에다 진짜 무슨 짓을 해놨니. 자 이렇게 앞에는 이렇게 하나씩 야 이것도 한번 하나씩 뜯어보자. 와 여기에는 이렇게 깨알같은 스코티 마운트, 여기에는 레일 블레이저 마운트 자 이렇게 되어 있고요. 야 이거 뭐야. 자 이렇게 페달이 꽂혀 있고요. 이런 식으로 우리가 페달을 굴려서 이렇게 전진후진 하게 되는 거고. 야 이거 보십시오. 이 양반 야거텍이야. 야거텍 테크박스. 여러분 이거 비싸요. 야거텍 테크박스. 얘 같은 경우는 이렇게 열어서 이렇게 쉽게 채비를 2단이네 또 이렇게. 아유 오마이갓. 오마이갓. 근데 이게 왼쪽에도 있다. 왼쪽에도 있어. 어우 담배. 어우 빅스프 장난 아닙니다. 이렇게 양쪽에 2단 야거텍 테크박스가 되어 있고요. 여기 보이니까 요거 라이브 스코프까지 달아놨습니다. 독도에다가 물고기를 실시간으로 우리가 추적할 수 있는 라이브 스코프 봉에 라이브, 또 그것도 3, 4야 라이브 플러스. 여러분 라이브 스코프도 라이브 3, 2가 있고 3, 4가 있는데 3, 4가 제일 가장 좋은 겁니다. 여기 옆에 있는 거는 이제 로드 거치대. 자 로드를 총 눕혀서 3대를 꽂을 수 있는, 여러분 뭔가 주황끼리한 게 보이죠? 다 야거텍이야. 존나 비싸요. 자 그리고 이거를 오토를 컨트롤로 할 수 있는 컨트롤러 같고요. 의자 보십시오. 야 의자에다가 이거 튜닝 하는 거 보십시오. 이거 팔바지. 야 이거 환장하겠다. 자 팔바지 이렇게 세팅이 되어 있고요. 자 같이 보자. 저도 이렇게 자세히 뜯어보는 건 처음이에요. 야 랜딩 기어 위에다가 보도배를 그냥 달아놨네.
자, 이게 바퀴, 뚱바퀴. 자, 이게 바퀴가 있고요. 옆에다가 이거 보조배를 해놨는데, 이거 탈거가 되게 쉽겠는데요? 좀 이따 한번 해봅시다. 그 옆에는 이렇게 파라솔이, 와, 파라솔이 광활하게 이렇게 있고요. 그 뒤에는 이건 또 뭐야, 이거. 촬영하려고 이렇게, 아우, 이게 우산도 해놓으셨네. 야거텍 마운트를 이용해서 촬영 장비도 해놨고요. 이 뒤에 미쳤네. 여러분, 이거 모터가 여러분 3마력이에요. 독도에다가 나 3마력 하는 사람 처음 봐요. 독도에다가 3마력을 해놨어요. 아까 제가 말씀드렸죠? 이렇게 스탬판을 대서 이렇게 보강을 해서 일치를 할 수도 있어요. 자, 옆에 보시면, 야, 여기에도 야거텍이, 여기 블랙팩도 있네요. 야, 이게 여기도 야거텍이 있어. 그리고 옆에 보시면 이것도 야거텍 계측자인데, 이거는 너무 쉽게 이렇게 뺐다가, 자, 이렇게 딱 당겨서 꽂았다, 이렇게 할 수가 있죠. 애초에 야거텍은 인치로 나와서 이분은 이렇게 저희 스티커를 이용해서 센치를 붙여서 우리가 사용할 수 있게끔 해놓으셨고, 여기는 또 뭐가 되고, 오우야, 바늘 봐라. 무슨 전투 낚시를 하려고 이게 바늘이 이게 살벌하게 있냐. 봉돌 봐라. 미치겠다. 저 깨알같이, 저거 뭡니까? 저거 오줌통 같은데? 오줌 싸고 밖에다 버리려고? 바가지 보이십니까? 오줌 바가지. 그리고 요거는 이제 핸드폰을 앉아서, 야, 의자에 앉아서 핸드폰 바로 볼 수 있게 핸드폰 거치대가 이렇게 되어 있고요. 야, 이것도 어탐도 그냥 어탐이 아니야. 가민 거 GPS 맵입니다, 여러분. GPS 맵 9인치를 이렇게 세팅을 해놨어. 야, 진짜 여기, 와, 깨알같이. 이것도 뭐야? 이것도 이거 컵홀더 아니야. 이거 텀블러 같은 거 넣어서. 진짜 여러분, 이게 빈 공간이 없어요. 지금 카약에 빈 공간이 없어요. 다 때려박았어. 이거 또 뭐야? 이거 뭐야? 이거 보입니까? 이거 이 발콘도 있네. 발콘. 이거 발로 밀어가지고 가이드를 좌우로, 저 보실까요? 이렇게 가이드 돌아가는 거 보입니까? 자, 이 발로 이렇게 밀어가지고 가이드를 이렇게 돌릴 수 있는 발 컨트롤. 그러니까 손을 안 쓰고 카약을 조정을 할 수가 있단 말이야. 와, 요 밑에는 오거나이즈 이렇게 각종 채비들. 미쳤다. 이거 나도 정신병자인데 이분은 나보다 더하네. 장난 아니네. 이걸 제대로 이렇게 디테일하게 뜯어본 게, 저도 지금 뜯어보고 있는데, 야, 나 이거 나 이거 왜 붙어있나 했네. 이거 뭔가 했네. 이거 보입니까? 이거 여기다 이게 받쳐놨어. 여러분, 어타이 생각보다 무겁거든요. 근데 지금 목을 긴 걸 해놔가지고 얘가 좀 흔들릴 거 대비해서, 야, 이거 해갖고 무게를 여기다 받쳐놨네. 심지어 똑똑하기까지. 와, 도로도님 미쳤다. 야, 진짜 이거는 진짜, 야, 이 미쳤다. 야, 이거는 한번 타봐야 된다. 이건 타봐야 돼. 잠시만요. 야, 근데 이거 어떻게 타? 공간이, 이거 탈 공간이, 이거 어떻게 타야 되는 거야? 이거, 잠깐만. 어떻게 타지네. 타지네. 생각보다 아늑한데요? 생각보다 아늑해. 그리고 양쪽에 이렇게 보조배가 있으니까 이거 생각보다 안정성도 있을 것 같아요. 폭이 88cm인데 양옆에 보조배가 있어서 좀 안정감을 더 잡아줄 것 같아요. 야, 여러분, 가이드 돌아가는 거 보입니까? 이렇게 타면서, 자, 저 손 이렇게 팔짱 끼고 있죠? 발을 이용해서 이렇게 가이드를 좌우 해서 방향을 돌릴 수 있게 발판까지 설치를 해놨고요. 와, 이거는 미쳤다. 근데 여러분, 생각보다 아늑해요. 여기 딱 잡고, 생각보다 아늑한데? 나쁘지 않은데? 일단은 제게 아니니까. 야, 이거 생각보다 아늑합니다. 이 미친 독도 생각보다 아늑해요. 참, 저도 카약 정신병자인데, 자, 저보다 더한 분이 나타났습니다. 도르도 회원님, 자, 리뷰를 할 수 있게끔 이렇게 카약을 잠깐 제공해 주셔서 감사합니다. 여러분, 이렇게 하고 다니라는 게 아닙니다. 여러분, 독도는 작고 가볍고 심플하게 낚싯대 몇 개 그냥 책임만 챙겨서 짬낚식으로 가볍게 타는 카약이지, 이렇게 다 때려박고 타라는 카약이 아닙니다. 그런데 왜 이걸 설명했느냐? 이렇게도 된다는 거죠. 이렇게까지도 세팅이 가능하다는 걸 보여주기 위해서 한번 이렇게 리뷰를 해봅니다. 자, 그런데 이거 여러분, 거의 대회 세팅이야. 이거 뭐 다 있잖아. 지금 대회 세팅급이에요. 이거 미쳤어. 독도도 이런 식으로 대회 세팅이 가능하다. 근데 이거는 진짜 포화 상태다. 도르도님,
이제 그만해. 뭐 여기서 더 하려고 하지 말고 멈춰. 이러다 진짜 잠수하면 되겠어. 잠수하면 되겠어. 자, 그러면 저는 다음에 또 다른 정보를 가지고 다시 찾아오도록 하겠습니다. 낚시 영상이 될 수도 있고, 그래도 고기를 잘못 잡아가지고 마음이 아프다. 저도 낚시 영상 올리고 싶어요. 고기를 못 잡아요. 자, 그러면 다음에 다시 보도록 하자. 안녕.